6 বছরের এক ছোট বাচ্চাকে যৌন নির্যাতন ও ধর্ষণের চেষ্টার অভিযোগ উঠেছে। নুরুদ্দিন, আপনার গ্রাম? লামনি। লামনি। আপনার বাবার নাম? সফর আলী। বয়স? বয়স 68। আপনি এখন আছেন কোন জায়গায়? আছি তো অফিসো, গোয়াইনঘাট ইউনিয়নো। জি। আপনি কেনে, কিভাবে আইলা, কেনে আইলা? অপরাধ করছি। কিতা অপরাধ করছেন? জিনা করছি। জিনা করছেন? জি। কারে জিনা করছেন? ছোট একটা মেয়ে। বর্তমানে যে কথা কইরা, আপনি গাঁজা, মদ, ইয়াবা, ইলা কোনো কিছু খাইছেন নি? জি না। আপনি এগুলা খাইন নি? জি না। তে আপনি যে কথাগুলা কইরা, এগুলা সঠিক স্মরণ শক্তি কইরা না কোনো ভুল হিসাবে কইরা? জি না, আমি সঠিক স্মরণ শক্তি কইয়ার। আপনারে আমি কোনো মারছি নি? জি না। এখানে মিডিয়ার যারা পোস্ট কররা, ভিডিও কররা, এখানে আপনি বুঝরা নি? জি, বুঝিয়ার। আপনারে যদি কেউ কোনো চাপর সম্মুখীন করিয়া সত্যতা কয়? জি না, সত্য আমি যেখান করছি বাজান ওখান কইয়ার। এগুলা সত্য? জি, জি। আপনি ধর্ষণ করছেন? জি। এর বয়স হইব 6 বছর। 6 বছরের মেয়েরে আপনি ধর্ষণ করছেন? জি। এটা আপনি নিজেই স্বীকার? জি, স্বীকার। আপনার এই ইউনিয়ন পরিষদ দেওয়ার পরে কেউ মাইর ধরে এমনি চড় থাবাইয়া মারছে নি? জি না। মারছে না। তা আপনি স্বেচ্ছায় কইতে দিরা যে আপনি এই অপরাধ করছেন? জি, অপরাধ আমি করছি। আপনি অপরাধ করছি। করছেন? জি। যদি আপনারে থানা পুলিশো দেওয়া হয়, তে আপনি এগুলা কি সত্যতা কইবা না বেইমানি করবা? জি না, জি না, বেইমানি করার কুন্তা নাই না। এ বিষয়ে অইলে আমার জীবনে ইলা ভুল কোনোদিন অইছে না। এখন যে অইছে কিলা, তাও আমি নিজে কইতাম পারি না। না, আপনি পারছেন, কইতে পারলেন না, কিন্তু আচ্ছা। গাঞ্জা মদ তো খাইন না। জি না। অপরাধ যেটা করছেন, মেয়েটারে ধর্ষণ করছেন, এগুলো গিয়া আমি হবায়দি ঘুরিয়া আবার আইছি। আইয়া আমার বাচ্চার প্যান্ট দেখিয়ার ওটা খুলিয়া ওটা ফিনছে। আর বাচ্চার আতো বিস্কুট একটু মা, হলদিয়া বিস্কুট। আমি কইলাম, "ই বিস্কুট আমার ঘরো নাই, আমার বাচ্চা ই বিস্কুট পাইলো কই?" এখন আমার বাচ্চারে আমি মাতাইছি, কইলাম, "মা, তুমি ই বিস্কুট পাইছো কই?" এখন কয়, "আমারে দাদায় দিছইন।" কইলাম, "দাদায় তোরে কিতা লাগি বিস্কুট দিছইন?" এখন আমার ভিতরে বাড়ি মারছে, আমি কই, "না, কুনু আমার ফুরিরে কিতা করছে বেটা, এখানে আমার ফুরিয়ে বিস্কুট পাইছে না, এখন আমার ফুরিয়ে বেটায় ফুরিরে বিস্কুট দিব কেনে?" পরে গিয়া আমার বাচ্চার প্যান্ট আমি দেখছি, অউ প্যান্ট খুলিয়া আরক প্যান্ট ফিনছে ফুরিয়ে। এখন যাইয়া দেখি প্যান্ট ওগু সারা ভরাইল, ভরাইল দেখা মাত্র আমার ভিতরে বাড়ি মারছে, আমি কই, রক্ত ভরাইল না অন্য কিছু? জি, সারা জয় ভরা। বিজলে ভরা। বিজলে ভরা বাচ্চার প্যান্ট। আমি একজন প্রতিবন্ধী, আমি একজন প্রতিবন্ধী মানুষ, সাহায্য তুলিয়া খাই, বা আমার যে ছোট বাচ্চা একজন মুরব্বী নির্যাতন করছে, তার উপযুক্ত বিচার চাই।